후쿠오카에 가면 꼭 먹어야 하는 모츠나베를 집에서도 간단하게 먹을 수 있는 레시피. 후쿠오카에 사는 친구가 알려줬으니 저장 필수야. 대창 먹기 좋게 썰어주고 끓는 물에 살짝 데쳐주면 좋아. 물 부어주고 양배추 듬뿍 양념장 만들어 부어줄게. 숙주, 두부, 대창, 대파 송송, 버섯 있으면 넣어주고 청양고추 넣어 뚜껑 닫아 끓어오르면 불 줄여 소금으로 간 맞춰줘. 부추 듬뿍 올려 홍고추로 토핑해주면 예쁘겠지? 부추가 살짝 숨이 죽으면 완성이야. 청양고추 참소스 넣어 준비. 후쿠오카에서 먹었던 그 맛 잠깐 끝이 아니야. 어느 정도 먹었으면 미소, 고춧가루, 소금, 후추 간해서 면사리 무조건이야.